నువ్వు చూసిందల్లా అది కావాలి ఇది కావాలని అడుగుతావు. రేయ్, అక్కడ నీ మీద కసురుకుని లోపలికొచ్చి నా బిడ్డ అడగగానే వాడిని వెంటనే ఎత్తుకుని కొట్టుకు తీసుకెళ్లి కొనివ్వాలనిపించింది. కానీ చేతిలో డబ్బులు లేవే. వెలుగు చీకటిలోన తోడై నిలిచే నాన్న వదిలేసావా నన్ను ఎడబాటునా. కసిరే వేదనలోన మసిలే ధైర్యం లేని పసివాణ్ణేలే ఇంకా ఎదమాటునా. మదిలో ఎంతో దిగులే ఉన్నా నవ్వుతూ నన్నే పెంచావు నాన్న. కరిగే మైనం నువ్వవుతున్నా నిసిలో